కట్టకపోగా పైకెళ్ళి మేము ఖమ్మంలో తిరగకుండా ప్రజల్లో తిరగకుండా మా మీద రాళ్ల దాడులు కర్రల దాడులు రాడ్లు పెట్టి రాడ్ల దాడులు లేకపోతే రౌడీ చీకర్లతో దాడులు చేయించాలని అంటే కదా ఉత్తమ ఉద్యమ సమయంలో ఉద్యమించిన పార్టీ ప్రజాప్రతినిధులు వాళ్ళందరూ జగదీష్ రెడ్డి గారు కానీ లేకపోతే హరీష్ రావు గారు కానీ లేకపోతే ఇతరత్ర ప్రజాప్రతినిధులు కానీ వాళ్ళ మీద మీరు భౌతిక దాడులు చేయాలా నా మీద భౌతికంగా సరే నన్ను అంతమంది ఇస్తారా అనుకున్నాను. దాంతో ఖమ్మం ప్రజల సమస్య తీరుతుందా? నువ్వు నన్ను చంపాలని చెప్పి ప్రయత్నం చేసుకోవు, దాంతో ఖమ్మం ప్రజల వరద బాధితుల ప్రజల బాధ తీరుతుందా? మీరు ఏం చేస్తున్నారు? ఒకసారి ఇంకో విషయం కూడా నేను